밤에 코를 곤다는 말 한 번쯤은 들어보셨을 겁니다. 나이 들면 다 그렇지 하며 넘기신 적도 있으실 거고요. 오늘은 걱정하려는 이야기가 아니라 몸을 조금 더 아껴보자는 마음으로 말씀드리려 합니다. 코골이는 잠을 자는 동안 목 주변 근육이 편안해지면서 생깁니다. 나이가 들수록 이 근육의 힘이 조금씩 약해지기 때문에 코골이가 전보다 늘었다고 느끼는 분도 많습니다. 대부분의 코골이는 큰 문제가 되지 않습니다. 하지만 코골이가 아주 심하고 자주 반복된다면 잠시 숨이 멎는 수면무호흡증이 함께 있을 수도 있습니다. 수면무호흡증은 자는 동안 숨이 잠깐 멈췄다가 다시 쉬는 일이 반복되는 상태입니다. 이때 몸과 뇌는 산소를 충분히 받지 못하게 됩니다. 이런 밤이 오랫동안 계속되면 뇌도 조금씩 피곤해질 수 있습니다. 기억력이 예전 같지 않다고 느끼거나 집중이 잘 안 되는 느낌이 드는 것도 이와 관련이 있을 수 있습니다. 그래서 전문가들의 연구 결과에서는 수면무호흡증이 있는 분들이 치매 위험이 조금 더 높을 수 있다고 말하고 있습니다. 쉽게 정리하면 이렇습니다. 심한 코골이, 숨이 잠시 멎는 잠, 밤사이 반복되는 뇌의 피로, 그리고 뇌 노화가 조금 빨라질 수 있다는 것입니다. 하지만 너무 걱정하지 않으셔도 됩니다. 코골이는 미리 살피고 관리할 수 있기 때문입니다. 옆으로 자는 습관, 몸에 맞는 체중 유지, 잠들기 전 술 줄이기, 그리고 필요하다면 병원에서 수면 상태를 한번 확인해 보는 것, 이것만으로도 많은 도움이 됩니다. 혹시 가족이 숨을 안 쉬는 것 같아 라고 말한 적이 있다면 그때는 혼자 고민하지 마시고 전문의와 상담해 보시는 것이 좋습니다. 코골이는 부끄러운 것도 무서운 것도 아닙니다. 몸이 보내는 작은 신호일 뿐입니다. 오늘 밤 내 잠을 조금 더 소중히 챙겨주세요. 편안한 잠이 편안한 내일을 만들어줍니다. 더 많은 정보를 원하신다면 좋아요, 구독 부탁드려요.